ఏడిది గ్రామ హైస్కూల్లో 1980-85వ సంవత్సరంలో చదువుకున్న పూర్వపు విద్యార్థులు సమష్టిగా తమ ఉన్నతికి కారణమైన ఏడిది గ్రామానికి తమవంతు సేవా కార్యక్రమాలు చేపట్టాలన్న ఆలోచనతో తాము చదువుకున్న హైస్కూల్లోనే అన్ని రకాల వైద్య సేవలకు సంబంధించి ఈ రోజు ప్రముఖ వైద్యులచే ఉచిత మెగా వైద్య శిబిరం నిర్వహించి అవసరమైన రోగులకు తమ ఆర్థిక సహకారంతో మందులు కూడా ఉచితంగా పంపిణీ చేశారు। తమ మిత్రులందరూ రాబోయే రోజుల్లో మరెన్నో సేవా కార్యక్రమాలు చేపడతామని ఆనందం వ్యక్తం చేస్తూ ధీమా వ్యక్తం చేశారు। मंडपेट मंडलम एडिद ग्राम हाईस्कूल 1985-85 संवत्सरंलो चदुवुकुन्न पूर्वपु विद्यार्थुलु सुमारु 90 मंदी 37 संवत्सराल तर्वात ओकचोट कलुसुकोनि 2022 संवत्सरंलो मंडपेट सीताराम कल्याण मंडपंलो कलुसुकोनि तमकु विद्याबुद्धुलु नेर्पिन गुरुवुलनु सत्करिंचि गेट टुगेदर निर्वहिंचुकोवडं तेलिसिंदि। अप्पुडु तम मित्रुलंदरू समष्टिगा तमनु इंत उन्नत स्थानालकु चेरुकुनेला चेसिन तम एडिद ग्रामस्थुलकु एदैना चेयालनि संकल्पिंचारु। तम कार्याचरण अमल्लो पेडुतू ई रोजु मंडपेट मंडलम एडिद हाईस्कूल उचित मेगा वैद्य शिविर 22 मंदिर स्पेशलिस्ट वैद्युचे गुंडे एमकल ऊपरति कैंसर मेदड़ नरालू स्त्री चिन्नारुलको वैद्य परीक्षलतो बीपी शुगर परीक्षलु अलागे फिजियोथेरपी चिकित्सलनु संबंधी मेगा उचित वैद्य शिविर निर्वहिंचारु। वैद्य शिविर में वैद्य परीक्षलु चेयिंचुकुन्न वेलादि मंदि रोगुलकु उचित 1985-85 संवत्सरंलो चदुवुकुन्न पूर्वपु विद्यार्थुल सहकारंतो पंपिणी चेशारु। ఈ వైద్య శిబిరానికి ఏడిద గ్రామ సర్పంచ్ బూరిగా ఆశీర్వాదంతో పాటు గ్రామ ప్రముఖులు విచ్చేసి వైద్య శిబిరం నిర్వహించిన పూర్వపు విద్యార్థులను అభినందించారు। అలాగే ఇటువంటి సేవా కార్యక్రమాలు మరెన్నో తమ ఏడిద గ్రామానికి చేయాలని కోరారు। అనంతరం ఉచిత మెగా వైద్య శిబిరం ఏర్పాటు చేసిన పూర్వపు విద్యార్థులు ఎం న్యూస్ తో మాట్లాడుతూ తమ చదువుకున్న తమ ఏడిద గ్రామ హైస్కూల్లో తమ మిత్రులు అందరం సమష్టిగా ఇంతటి మెగా వైద్య శిబిరం నిర్వహించినందుకు చాలా సంతోషంగా ఉందన్నారు। ఈ హైస్కూల్లో ఇప్పుడు తాము తిరుగుతూ ఉంటే తాము 37 సంవత్సరాల క్రితం తాము చదువుకున్నప్పటి చిన్ననాటి జ్ఞాపకాలన్నీ ఇప్పుడు గుర్తుకొస్తున్నాయని చాలా ఆనందం వ్యక్తం చేశారు। తమ మిత్రులంతా కలిసి రాబోయే రోజుల్లో సమష్టిగా ఇటువంటి సేవా కార్యక్రమాలు మరెన్నో చేపడతామని వారు ధీమా వ్యక్తం చేశారు। నా పేరు కొలిపోడి జానకిరామ, హైదరాబాద్ నుంచి వచ్చాను। ఇక్కడ 80-85 స్కూల్లో చదువుకున్న ఈ స్కూల్లో దాని తరపున ఇక్కడ మెడికల్ క్యాంప్ మెగా మెడికల్ క్యాంప్ పెడదామని ముందు నుంచి ప్లాన్ చేసుకుని डेलटा हास्पल वार सौजन्य अलगे कुलपोड़ जानक्रम चिल्ड्रन फेसिलिटी वाल हास्पल वार सौजन्य तो मेडा मेगा मेडिकल कैंप कंडक्ट दर दर 20 मंदी स्पेशलिस्ट इक मेगा क्यांप निर्वहिस्ट मित्र बृंदम बैच तरफ आलमोस्ट उन्ना 80 मंदी स्टूडेंट दी हाजर इधी दिग्विजय नस्त मेडिकल क्यांप बैच 80-85 बैच तरफ इट कार्यक्रम मरी चस्ता को मे अलगे इक ऊरी पेदलू बपोर्टर इन कार्यक्रम चेयटा की स्कूल तरफ प्रधान उपाध्याय वीरू सपोर्ट मार की एर्पाटू जी अलगे डेलटा हास्पल वो पर्टिकुलर मिशनरी अभी ईसीजी एक्सरे अभी मत प्रोवैड्स मत स्पेषलिस्टर इट कार्यक्रम मरी चेयरनी मित्र बृंदन तरफ मैं को अलगे इकड़ चुटपा ऊरी वंदला मंदी कार्यक्रम उपयोग बाग ना पेर लक्ष्मी लावण्य नीन एडी हाई स्कूल चलना एटी 85 बैच इक मेमंदर फ्रेंड्स अंदर 85 मेंबर्स कल मेगा कैंप रन इधे इक प्रजल एदी चेयली अला सब्जेक्ट टोटल अंदर कवर चेयर संकल्प तो स्टार्ट दींटे पिल डाक्टर दी हार्ट डाक्टर पिल डाक्टर बोन स्पेशलिस्ट कार्डियोलॉजिस्ट मत गायनिक मानसिक व्याधि इंका न्यूरोलॉजिस्ट नेक्स्ट मन की स्कैनिंग अल्ट्रा लैप्रोस्कोपिक मत ये असल शुगर डॉक्टर अभी वदलक प्रती डॉक्टर ने तस्कोचा इकड़की अंदर डॉक्टर्स इक पुटी पे ऊर्जो पुटी पे डॉक्टर्स वाला वाल वी बाग सपोर्ट नेक्स्ट वीलू वन मेमंत वाली बाग ट्रीटमेंट चेगा वाली टैबलेट मेमंत बैच अंत फ्री इतना सो अंदर चाल हापीग उ इप 23 मेंबर्स डॉक्टर्स तो इधे स्टार्टा इध मत अंदर अंदर डॉक्टर्स तो चाल सक्सेस
दीन मुंदु मुंदु इंका चाला प्रोग्राम्स चेयालनुकुंटामु दीन तोटे एंटंटे मा टीम अंता कूडा ओकटे दानि मीद नडुस्तुन्नामु इदंता कूडा चाला बागा चेयगलुगुतुन्नामु मा टीम मेंबर्स अंदरिकी कूडा ना तरपु नुंचि धन्यवादालु ना पेर जान रत्न नैन एन भाई एन बैच स्कूल चुना बैच मुगर स्टूडेंट्स लेडीस जेंट्स मेमईते मे नईदो तारीख मम्मी अंदर गैदर चेसी रामबाबू ग्रूप तैयार अप्पटी अनेक कार्यक्रम चयी ग्रूप चाला सहकार मित्र बृंदम अलागे मैं चला कार्यक्रम इपड़े मेगा मेडिकल कैंप पेटी आलोचन चेसी चला प्रयास पड़ी मित्रु एंतो दीन विषय में प्रयास पड़े आलोचन चेसी दूरा रायचूर नीचे हैदराबाद नीचे जॉब चुस्कना विजयवाड़ी चुटपा अनेक दूर प्राथमी मित्रू दी सहक इकड़कोचि इवीं कार्यक्रम पागोनी मेगा कैंपन एयवंत एर्पटू दी सहक डाक्टर्स डेलटा हास्पल नीचे मंजी मंजी स्पेषलिस्टा की ఎంతగానో సహకరించిన డెల్టా హాస్పిటల్ వారికి మా స్కూల్ తరపున అభినందనలు తెలియజేస్తున్నాము అనేక పరికరాలు తీసుకుని రావడమే కాకుండా ఈ గ్రామాలలోను చుట్టుపక్కల గ్రామాల్లో కూడా ఎంతగానో ఈ వైద్య సేవలు డెల్టా హాస్పిటల్ వారు మాకు సహకరించినందుకు డెల్టా హాస్పిటల్ వారికి మా బ్యాచ్ తరపున నిండు వందనాలు తెలియజేసుకుంటున్నాము ఇలాంటి కార్యక్రమాలు ఇంకా అనేక హాస్పిటల్ నుంచి జనగ్రామ హాస్పిటల్ నుంచి విజయ హాస్పిటల్ నుంచి చాలా హాస్పిటల్ నుంచి డాక్టర్స్ స్పెషలిస్ట్ రావడానికి మాకు సహకరించడానికి ఎంతగానో ఈ ఏడు గ్రామంలో పుట్టిన డాక్టర్లు ఎంతగానో సహకరించారు వారికి మా అభివందనాలు ఇలాంటి కార్యక్రమాలు ఇంకా చేయాలని మేము ఆశిస్తున్నాము ఆ మెడిసిన్ కూడా ఫ్రీగా ఇచ్చారు అలాగే పంచాయతీ వారు పెద్దలు అందరూ కూడా ఎంతో సహకరించారు మరి ముఖ్యంగా దీనికి ఇలాంటి కార్యక్రమాలు ఎంతో చేయాలని మా మిత్రులు ఎంతో మాకు స్నేహితురాలమైన మాకు ప్రోత్సహించి మమ్మల్ని కూడా ఎంకరేజ్ చేసి ఎంతో ప్రయాసపడుతున్నారు మా 8085 బ్యాచ్ ఇంకా అభివృద్ధిలోకి వచ్చి అనేక సేవా పరిచర్యలు చేయాలని ఆశిస్తున్నాను ఉచిత మెగా మరి వైద్య సేవ ఇవేళ ప్రముఖ డాక్టర్లలో ఏడుదకే వన్న తెచ్చినటువంటి డాక్టర్లు ఇవేళ భాస్కర్ చౌదరి గారు అంటే ఏడుదలో పుట్టిన బిడ్డ ఆ బిడ్డ సహకారంతో ఇవేళ ఏడుద గ్రామంలో ఎవరెళ్ళినా కానీ ఏడుదు నుంచి చుట్టుపక్కల ప్రాంతాలు ఏడుద అనేటప్పటికి ఆయన మైమర్చి వైద్యం చేసే వ్యక్తి భాస్కర్ చౌదరి గారు అటువంటి వ్యక్తి ఇవేళ డెల్టా హాస్పిటల్నే ఇక్కడ తీసుకొచ్చి పెట్టారంటే 85 బ్యాచ్కి మా అందరికీ కూడా చాలా అదృష్టం ఇవేళ ఆయన రావడం ఆయన చేతి స్పర్శ అప్పుడు అరికాల స్పర్శతో ఇక్కడ డాక్టర్గా ఎదిగారు ఇవేళ ఆ చేతి స్పర్శతో ఇక్కడ వైద్యం చేస్తున్నారంటే మా 85 బ్యాచ్ చాలా అదృష్టవంతులు అని చెప్పి ఇటువంటి కార్యక్రమాలని మరింత కొలుకోటి వంశంలో ఉన్నటువంటి మరి జానకి రామారావు గారు ఆయన రామారావు గారు రామారావు డాక్టర్ అంటే ఒకప్పుడు చాలా పేరు ప్రఖ్యాతులు ఉన్నాయి చిన్నపిల్లలకు వైద్యం చేసేవారు అటువంటి వ్యక్తి కడుపున పుట్టినటువంటి మరి మన జానకి రామనరసింహన్ పెట్టి వేళ ఆయన కూడా ఇక్కడ వైద్యం చేస్తానికి వచ్చి 23 మంది డాక్టర్లను తీసుకొచ్చి ఏడుదనే ఒక స్కూల్ ఏడుస్తూ మా 85 బ్యాచ్ ఆ వేళ చదువుకున్న రోజుల్లో స్కూల్ అనిపించింది వేళ ఈ స్కూల్లోకి వస్తే ఒక హాస్పిటల్ మాదిరిగా ఇక్కడ వైద్యం చేసుకుంటూ ప్రజలందరూ కూడా మరి అందరికీ కూడా వైద్యం అనేది అవసరం వేళ ప్రతి ఒళ్ళు కూడా ఏదో ఒక ఇబ్బందులతో ఒళ్ళు నొప్పులని కాళ్ళ నొప్పులని ఇలాగా మా అన్ని రకాల వ్యాధులు ఉన్నటువంటి జనం ఉన్నారు ఈవేళ ఏడుగులో అటువంటి వాళ్ళందరికీ కూడా మరి 23 మంది మరి డాక్టర్లు ఈవేళ ఇక్కడ వైద్యం చేస్తున్నారంటే ఈ చుట్టుపక్కల ప్రజలందరూ కూడా వచ్చి మరి వైద్యం చేయించుకుంటూ వాళ్ళకు ఉన్నటువంటి కంప్లైంట్లు అన్నింటిని కూడా ఇక్కడే రెక్టిఫై చేసి మరి మెడిసిన్స్ కూడా మా బ్యాచ్ దొరికిన అందరూ కూడా మా బ్యాచ్ అందరూ కూడా మరి వాళ్ళు కూడా ఉన్నత స్థాయిలోనే ఉన్నారు అందరూ కూడా ఇక్కడ చదువుకొని ఎక్కడెక్కడ ఉన్నటువంటి వాళ్ళందరూ కూడా వచ్చి ఈవేళ ఈ వైద్యానికి ఎంతగానో సహకరిస్తున్నటువంటి నా సోదర మిత్రులు సోదరి మనులందరికీ కూడా మేము ఒక సోదర భావంతో ఈవేళ ఇక్కడ ఏ కార్యక్రమం చేసినా భవిష్యత్తులో మరిన్ని కార్యక్రమాలు చేసే విధంగా ఆ భగవంతుడు మా బ్యాచ్ అందరినీ కూడా ఆశీర్వదించాలని చెప్పి నేను కోరుకుంటున్నాను।
మరిన్ని తాజా వార్తా విశేషాల కోసం ఎం న్యూస్ ని సబ్స్క్రైబ్ చేయండి, మీ మిత్రులకు షేర్ చేయండి।